내가 어떻게 여기까지 올라왔겠어. 너네 죽방 전설이라고 하니 쳤다 하면 쓰리 쿠션. 그래 그게 나 도사님이야. 아재들 삼지돈 털러 오늘도 출근한다. 50만원 털린 굿땡 형님 미안해요. 그렇게 노려봐도 환불은 없어요. 전 옷 받고도 사니까. 봤나요 나의 핫뜨거. 다들 나의 몸짓을 지적하지만 사실 그건 방심을 유도하는 화려한 퍼포먼스란 걸. 내가 어떻게 여기까지 올라왔겠어. 너네 죽방 전설이라고 하니 쳤다 하면 쓰리 쿠션. 그래 그게 나 도사님이야. 둠칫 콩 따다가 연출된 샷이라고. 큐만 잡으면 들려오는 낮은 한숨 미치게 하는 깊은 탄식. 오늘도 간다 빵빠레. 내가 어떻게 여기까지 올라왔겠어. 너네 죽방 전설이라고 하니 쳤다 하면 쓰리 쿠션. 그래 그게 나 도사님이야. 생각하면 당구 생당의 시초. 1초면 끝나는 계산. 짜릿한 핫뜨거는 사실 나의 시그니처. 오늘도 보여주지 죽방이 무엇인가 계획관창 어쩌고. 나는 이순신이야 다 들어와. 내가 어떻게 여기까지 올라왔겠어. 너네 죽방 전설이라고 하니 쳤다 하면 쓰리 쿠션. 그래 그게 나 도사님이야. 내가 어떻게 여기까지 올라왔겠어. 너네 죽방 전설이라고 하니 쳤다 하면 쓰리 쿠션. 그래 그게 나 도사님이야. 아재들 삼지돈 털러 오늘도 출근한다. 50만원 털린 굿땡 형님 미안해요. 그렇게 노려봐도 환불은 없어요. 전 옷 받고도 사니까. 봤나요 나의 핫뜨거. 다들 나의 몸짓을 지적하지만 사실 그건 방심을 유도하는 화려한 퍼포먼스라는 거. 내가 어떻게 여기까지 올라왔겠어. 너네 죽방 전설이라고 하니 쳤다 하면 쓰리 쿠션. 그래 그게 나 도사님이야. 둠칫 쿵 따닥 다 연출된 샷이라고. 둠칫 쿵 따닥 다 연출된 샷이라고. 큐만 잡으면 들려오는 낮은 한숨 미치게 하는 깊은 탄식. 오늘도 간다 빵빠레. 내가 어떻게 여기까지 올라왔겠어. 너네 죽방 전설이라고 하니 쳤다 하면 쓰리 쿠션. 그래 그게 나 도사님이야. 생각하는 당구 생당의 시초. 1초면 끝나는 계산. 짜릿한 핫뜨거는 사실 나의 시그니처. 오늘도 보여주지 죽방이 무엇인가. 계획관창 어쩌고. 나는 이순신이야 다 들어와. 내가 어떻게 여기까지 올라왔겠어. 너네 죽방 전설이라고 하니 섰다 하면 쓰리 쿠션. 그래 그게 나 도사님이야. 내가 어떻게 여기까지 올라왔겠어. 너네 죽방 전설이라고 하니 쳤다 하면 쓰리 쿠션. 그래 그게 나 도사님이야. 아재를 삼지돈 털러 오늘도 출근한다. 50만원 털린 굿땡 형님 미안해요. 그렇게 노려봐도 환불은 없어요. 전 옷 받고도 사니까. 봤나요 나의 핫뜨거. 다들 나의 몸짓을 지적하지만 사실 그건 방심을 유도하는 화려한 퍼포먼스라는 걸. 내가 어떻게 여기까지 올라왔겠어. 너네 죽방 전설이라고 하니 쳤다 하면 쓰리 쿠션. 그래 그게 나 도사님이야. 그게 나 도사님이야. 뚱뚱뚱뚱뚱뚱뚱뚱뚱뚱뚱뚱뚱 연출된 샷이라고. 큐만 잡으면 들려오는 낮은 한숨 미치게 하는 깊은 탄식. 오늘도 반다 빵빠레. 내가 어떻게 여기까지 올라왔겠어. 너네 죽방 전설이라고 하니 쳤다 하면 쓰리
생당의 시주 1초면 끝나는 계산 짜릿하나 뜨거는 사실 나의 시그니처 오늘도 보여주지 죽방에 무엇인가 계백관창 어쩌고 나는 이수신이야 다 들어와 내가 어떻게 여기까지 올라왔겠어 너네 죽방 전설이라고 안 있었다면 쓰리 쿠션 그래 그게 나도 사님이야 그래 그게 나도 사님이야 내가 어떻게 여기까지 올라왔겠어 너네 죽방 전설이라고 하니 쳤다 하면 쓰리 쿠션 그래 그게 나도 사님이야 아재들은 쓰리 쿠션 아재들 쌈지돈 털러 오늘도 출근한다 50만원 털린 구땡 형님 미안해요 그렇게 노려봐도 환불은 없어요 전업 받고도 사니까 봤나요? 나의 핫뜨거 다들 나의 몸짓을 지적하지만 사실 그건 방심을 유도하는 화려한 퍼포먼스라는 걸 내가 어떻게 여기까지 올라왔겠어 너네 죽방 전설이라고 하니 쉬었다 하면 쓰리 쿠션 그래 그게 나도 사님이야 흠칫 콩다닥 다 연출된 샷이라고 큐만 잡으면 들려오는 낮은 한숨 미치게 하는 깊은 탄식 오늘도 간다 빵빠레 내가 어떻게 여기까지 올라왔겠어 너네 죽방 전설이라고 하니 쉬었다 하면 쓰리 쿠션 그래 그게 나도 사님이야 생각하는 당구 생당의 시초 1초면 끝나는 계산 짜릿하나 뜨거는 사실 나의 시그니처 오늘도 보여주지 죽방이 무엇인가 계백관창 어쩌고 나는 이순신이야 다 들어와 내가 어떻게 여기까지 올라왔겠어 너네 죽방 전설이라고 하니 졌다 하면 쓰리 쿠션 그래 그게 나도 사님이야 너는 저승사자 날 옥죄이는 그림 리퍼 부셔부려 발버둥쳐도 오히려 부셔진 건 나의 멘tor 들려오는 깊은 난송 미치게 하는 깊은 단식 날 그렇게 보지마 너에겐 느끼는 내 감정 오로지 break it 어차피 내가 이기는 게임 너는 break it 모두에게 보여주고 싶어 나의 승리를 너보다 내가 한 수위 비빌 수 없는 나 보여주지 고수의 법 징겨버린 나의 가오 어찌해도 어쩔 수 없는 차이 그들에게 보여주고 싶었던 나의 승리 제발 말해줘 이긴 게임이라고 내게는 들린다 나의 작은 그릇 소리 나엔 닿지 않는 나의 작은 그릇 소리 너에겐 닿지 않은 나의 낮은 으르렁 소리 오늘이 끝이 아니야 한번 물리면 지저 밝히는 나는 한 마리 맹수 너는 저승사자 날 옥죄이는 그림 리퍼
부셔보려 발버둥 쳐도 오히려 부셔진 건 나의 멘토. 들려오는 깊은 한숨, 미치게 하는 깊은 탄식. 날 그렇게 보지 마. 너에게 느끼는 내 감정은 오로지 break it. 어차피 내가 이기는 게임, 너는 break it. 모두에게 보여주고 싶어 나의 승리를. 너보다 내가 한 수위 비빌 수 없는 나의 핫뜨거. 보여주지 고수의 본. 먹여주지 못살마. 지켜버린 나의 가오. 어찌해도 어쩔 수 없는 차이. 그들에게 보여주고 싶었던 나의 승리. 제발 말해줘 비긴 괜히라고. 후빈 남자 니남 나름 자빙 남의 소리. 너 후빈 같지 난 남날은 낮은 나너 소리. 오늘이 끝이 아래 암만 날이 물 찢어가긴 남날은 나름 말이 나이스. 오늘도 순대국밥, 또다시 순대국밥. 그놈의 순대국밥, 왜 맨날 순대국밥. 우리 만나는 내내 순대국밥 안 질리냐. 그놈의 순대국밥. 난 순대국밥만 아니면 뭐든 다 좋아. 하지만 오늘도 넌 순대국밥. 나 와인 좋아해, 파스타도 좋아하고, 우아하게 생맥 곁들인 파스타도 너무 좋아. 하지만 넌 오늘도 순대국밥. 그만 먹자 순대국밥. 지긋지긋 순대국밥. 나 위스키 좋아해, 삼겹살도 좋아하고, 고급지게 착착 군 소고기도 너무 좋아. 오늘도 순대국밥, 또다시 순대국밥. 그놈의 순대국밥, 왜 맨날 순대국밥. 우리 만나는 내내 순대국밥 안 질리냐. 그놈의 순대국밥. 난 순대국밥만 아니면 뭐든 다 좋아. 하지만 오늘도 넌 순대국밥. 우리 일주일 내내 오로지 순대국밥. 그래 인정 맛있긴 해. 그런데 오늘도 순대국밥. 기대한 내가 바보. 오늘은 콩나물국밥도 좋아. 넌 단칼로 거부했지. 아니 오늘은 순대국밥 먹어. 오늘도 순대국밥, 또다시 순대국밥. 그놈의 순대국밥, 왜 맨날 순대국밥. 우리 만나는 내내 순대국밥 안 질리냐. 그놈의 순대국밥. 난 순대국밥만 아니면 뭐든 다 좋아. 하지만 오늘도 넌 순대국밥. 나도 주라 스팸 쫀득쫀득 스팸 흰쌀밥에 스팸 꿀맛이지 스팸. 왜 스팸을 안 줘서 이 사다를 만드는지. 그래도 선물 세트 주면 용서하려 나름 고민해봤다. 노릇노릇 구워진 스팸을 보며 용서하려 나름 고민해봤다. 하지만 난 아우 내가 스팸 사 먹을 돈이 없겠냐. 그래도 스팸 주면 참아보려고 했다. 내가 한 달에 얼마를 팔아주냐. 아니 씨발 나 스팸 좋아해.
따다 콩 따다 and spend spend 콩 따다 and spend spend 줄줄 늘어놓고 몇 명만 나눠준 스팸 장사의 기본이 안 되어 있군 차라리 숨기지 그랬어 아니 씨발 나 스팸 좋아해 이렇게 편가르기 하면 좋아 그렇게 기대한 사람 안 주는 게 꿀맛이든 그거 먹고 싶었겠냐 그 마음을 확인하고 싶었던 거다 나도 주라 스팸 쫀득쫀득 스팸 흰쌀밥에 스팸 꿀맛이지 스팸 오늘도 올라오는 땡사의 프로필에 구운 스팸 사진이 그득그득 이틀 연속 스팸 뭐 어쩌라고 우진영이 사준 로 스팸 받고 먹는 게 끝이 아니야 사람이 오고 가는 게 있어야지 1년 꼬박 그 장소 홍보했다 한 번도 고마운 적 없디 따다 콩 따다 and spend spend 콩 따다 and spend spend 에이 좀 생이 나는 떠난다 잘 먹고 잘 지내 내가 그리 아무것도 아니었나 전에 말했듯 우린 한계 형제 이건 돌이킬 수 없는 숙제 나도 주라 스팸 쫀득쫀득 스팸 흰쌀밥에 스팸 꿀맛이지 스팸 나도 주라 스팸 꼰득꼰득 스팸 흰쌀밥에 스팸 꿀맛이지 스팸 왜 스팸을 안 줘서 이 사다를 만드는지 그래도 선물 세트 주면 용서하려 나름 고민해봤다 노릇노릇 구워진 스팸을 보며 용서하려 나름 고민해봤다 하지만 나 내가 스팸 사 먹을 돈이 없겠냐 그래도 스팸 주면 참아보려고 했다 그래서 내가 한 달에 얼마를 팔아주냐 아니 씨발 나 스팸 좋아해 스팸 스팸 콩 따다 스팸 스팸 콩 따다 스팸 줄줄 늘어놓고 몇 명만 나눠준 스팸 장사의 기본이 안 되어 있군 차라리 숨기지 그랬어 아니 씨발 나 스팸 좋아해 이렇게 편가르기 하면 좋아 그렇게 기대한 사람 안 주는 게 꿀맛이든 그거 먹고 싶었겠냐 그 마음을 확인하고 싶었던 거다 오늘도 올라오는 땡사의 프로필에 구운 스팸 사진이 그득그득 이틀 연속 스팸 뭐 어쩌라고 우진영이 사준 로 스팸 받고 먹는 게 끝이 아니야 사람이 오고 가는 게 있어야지 1년 꼬박 그 장소 홍보했다 한 번도 고마운 적 없디 따다 콩 따다 스팸 콩 따다 스팸 따다 콩 따다 에이 쫌생이 나는 떠난다 잘 먹고 잘 지내 내가 그리 아무것도 아니었나 전에 말했듯 우린 한두 형제 이건 돌이킬 수 없는 숙제 나도 주라 스팸 콘득콘득 스팸 콘득 흰쌀밥에 스팸 꿀맛이지 스팸 알려줄게 잠시도 다물지 않는 랩 그게 바로 범죄 그 모든 것은 너의 문제 그래 느려 난 좀 느려 고작 이게 이유였지 그게 나의 문제 아닌 너의 가벼움이 문제 차라리 대놓고 말을지 그래야 내가 좀 그래지전 넌 그렇게 양심이 없지 그게 너의 문제 알려줄게 잠시도 다물지 않는 랩 그게 바로 범죄였지 그 모든 것은 너의 문제 한때 우린 형제 그게 풀 수 없는 숙제 넌 이중인 경영제 그게 풀 수 없는 숙제 답답하다 너면 언제 뒤틀어진 현재 넌 뒷담화의 영재 못난 내가 사죄 알려줄게 잠시도 다물지 않는 랩 그게 바로 범죄였지 그 모든 것은 너의 문제 아니 네가 말해 속죄 우리 그것밖에 안 되지 고민해 속 끓이던 넌 어제 늘 위로한
알려줄게 잠시도 다물지 않는 입 그게 바로 범죄 그 모든 것은 너의 문제 그래 느려 난 좀 느려 고작 이게 이유였지 그게 나의 문제 아니 너의 가벼움이 문제 차라리 대놓고 말을지 그래야 내가 좀 굴해지던 넌 그렇게 양심이 없지 그게 너의 문제 알려줄게 잠시도 다물지 않는 입 그게 바로 범죄 그 모든 것은 너의 문제 한때 우리 형제 그게 풀 수 없는 숙제 넌 이중인격 경제 그게 풀 수 없는 숙제 답답하다면 언제 뒤틀어진 현재 넌 뒷담화의 영재 못난 내가 사죄 알려줄게 잠시도 다물지 않는 입 그게 바로 범죄였지 그 모든 것은 너의 문제 아니 네가 말해 속죄 우리 그것밖에 안 됐지 네 고민에 속 끓이던 어째 너 위로하던 날 밀어낸 건 너제 그게 바로 너의 문제 할 수 없나 통제 듣는 사람 언제 답답하지 언제